감사합니다. 메시지 보내셨어요. 안녕하세요. 감사합니다. 왼쪽 끼시고 안쪽부터 관람해주세요. 네, 감사합니다.
일이야? 이게 왜 같이 왔어? 따뜻한. 야, 이 손에 이렇게 있어. 귀여워. 양손 이렇게. 응. 아이고, 아유, 이거 어떻게 하면 좋아. 아이고, 아이고. 다 찢어져. 사진밖에 안 나오네.
報告がてらそのガキだと思うがな。うんこの前の刑事さん、亡くなった俊作のことは全てお話ししたはずですが、実はあの赤字が閉じ込められた。私の仕事は赤子の部屋の扉のノブに山ちゃんって呼んでくれてたかしら。ねえ、その青さん、どんな人だったの？知らなかった。案の定裏にも警察が入るんで。やはり。別に遺体のあったトイレの中にはそんなところ。끝인가? 뭐? 이것도 녹이질 못했어. 아, 진짜.
내일 하는 산반입니다. 그게 엄청 이렇게 몸 사용하거나 이런 거에 여기는 좀 좋아가지고 제가 항상 그쪽에 사용을 했었는데 혹시 오늘 사용 계획 있으신가요? 이건 배부르잖아, 오뎅은. 그치? 새벽에 다 준비했다. 오늘 온다고 내가 다 준비했다. 융숭하다 너무. 짜잔! 잘 먹겠습니다. 짜잔! 아이, 진짜 소주 먹고 싶었다고. 고민이 많은 사람은 좋은 결정을 내리는 사람이에요. 와, 너무 글을 잘 쓴다. 훌륭하죠? 진짜 맛있다. 괜찮죠? 내가 왜 노래를 부르는지 알겠냐고. 떡도 먹어봐야지. 이거 소스 진짜 맛있다. 떡도 먹어보라고요, 빨리. 진짜 맛있어요. 이건 이게 진짜 너무 먹고 싶은 거야. 맞아, 쌤 내가 말 못했는데 쌤. 머리? 잘됐어. 자연스럽죠? 완전. 지저분한 것들이 좀 날라가서 깔끔해 보이는 것 같아. 근데 그게 또 물에 적셔져 있을 땐 좀 괜찮다가 마르면 다시 또 살아날 수 있죠. 몇 시부터? 선생님 뭐를 찍었네요? 오늘 시간과 날씨가 틀리니까 너무 좋다.
음.